가까이서 보는 설경은 더 아름답습니다. 엄청 많이 쌓였네요. 눈꽃이에요 눈꽃. 가문비나무 위에도 눈꽃이 활짝 피었네요. 흔들흔들 흔들리고 있네요. 눈꽃과 불꽃의 조화가 너무 아름답습니다. 불이 꺼지면 눈꽃, 켜지면 불꽃 정말 아름답네요. 눈꽃과 불꽃의 조화. 여기는 눈꽃과 불꽃이 따로 분리되어 있는 모습입니다. 눈이 엄청 내리고 있습니다. 엄청난 폭설이네요. 그러나 설경은 아주 아름답습니다. 많은 눈이 내리고 있어요. 발자국을 내놨네요. 쭉 한번 따라가 볼까요? 몇 개의 발자국이 있습니다. 열심히 눈을 쓰는 우리 경비 아저씨 대단히 고생이 많으십니다. 벌써 이렇게 두껍게 눈이 쌓였군요. 많이 쌓였습니다. 그러나 설경은 정말 아름답기 그지 없습니다. 눈이 쌓입니다. 이 설경은 볼수록 아름답군요. 그리고 아름답고요. 좋습니다.